ป๊บเดี๋ยวก็จะล็อกหน้าจเชียร์ลอนี่เฉยว่าตัวอีกคน
พอเราไปเชื่อต้องเชื่อของเราที่我承认是错的用现在我做的刚才你只好端端边腰那不然到我不去那天用现在的你只做做杯的我做杯的我和你接下来不用做好的我那天一点你好像真的好像你简单那么你去做人蒙了你能参加跟你妈的你就还搞飞了我们还缺点可能你好给用现在把刀的点要的杯中中的杯中蒙了的这杯小的小的天上杯中的在蒙了的你就摸摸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 摸I'm very happy to be here tonight. It is an honor to see all of you guys, to have met all of you guys. Thank you to the Hmong Bangkok organization for having this amazing dinner, hosting this amazing event for not just me, my family, Richard. We flew all the way across the world to come and race here in Thailand. And it makes me proud to see all of my brothers and sisters here in Thailand, Bangkok, to support me in what we do. Ever since my family and I have got here to Bangkok and we met you guys have been nothing more than a family to us. You guys showed us a lot of respect, you guys showed us a lot of love, and I really appreciate that very much. Bariwa, it's 5 hours away from Bangkok. It's very far. It's not close. But thank you to the Hmong Bangkok organization for coming out to support me, to watch me. Thank you to the three beautiful Miss Hmong Bangkok ladies that was also there to support me this weekend. It makes me very proud to come here to Thailand to see you guys, to race. I'm very proud to put us Hmong people on the map. We come here and we take 2 first place wins. We show the world that us Hmong, we are more than capable of competing at the national professional levels as well. And I'm very happy about that. คุณและดีใจและเป็นสุขมากที่ได้มาเจอเราคนนี้เราถือรู้สึกประทับใจที่เราจัดงานต้อนรับที่อบอุ่นนะครับแล้วก็ขอบคุณมากที่มาพงมงเทพได้ไปสนับสนุนไปชมกันไปเชียร์เราถึง3 สาวนะครับซึ่งการเดินทางไป5 ชั่วโมงอะไรเนี้ยก็ทำให้เขาประทับใจมากสิ่งหนึ่งที่เอเดนอยากจะฝากก็คือเขาได้ทำให้เราเห็นให้ชาวโลกเห็นให้คนทั่วไปเห็นว่าคุณโมกมีความสามารถที่สามารถทำสิ่งที่ยิ่งใหญ่ได้นะครับซึ่งอยากให้เป็นความภาคภูมิใจร่วมกันนะครับก็แปลคร่าวๆนี้นะครับThis is not a one-time thingTo see you guys. We have built a strong connection with a lot of you guys. It's not just the Hmong people of Bangkok. We've traveled all the way to Chiang Mai, Chiang Rai, Khiet Noi. We got to meet a lot of Hmong people in the country here of Thailand. And it makes me proud to see all the support, all the love,that the Hmong people here in this country has given us. You guys make us feel at home. I'm very sad to leave you guys. But in the near future, when we do come back, I'll make sure that we do not forget you guys. We make sure to love one another, to continue to support one another. I, myself, am a racer, but I do my part, I do my best to help uplift
everyone as well. ก็เอเดนเชื่อว่าจะไม่ใช่แค่ครั้งนี้ครั้งเดียวนะเพราะว่ามีการสร้างความร่วมมือกันแล้วเราจะได้กลับมาทีมการที่มาครั้งนี้เอเดนรู้สึกประทับใจรู้สึกเลยนะเป็นคนในครอบครัวเดียวกันไม่ว่าจะไปทางเหนือทางเชียงใหม่เชียงรายนะครับก็เห็นการต้อนรับในสิ่งที่เขาทำมาอยากจะให้ข้อมูลเพิ่มเติมว่าเอเดนได้สละเงินส่วนตัวนะครับมีการสร้างโรงอาหารให้กับโรงเรียนหน้าสนามนี่น่าจะเป็นที่น่านะครับก็ให้ความสนใจด้วยนะครับจริงๆด้วยความตั้งใจแล้วเขาอยากให้นักเรียนที่นั่นเนี่ยมาชมการแข่งขันแต่ว่าด้วยข้อจำกัดเรื่องการเดินทางนะครับก็เลยทำให้มาไม่ได้อันนี้คือสิ่งที่เขาตั้งใจอยากจะคืนให้สังคมในสิ่งอยากจะเป็นแรงบันดาลใจให้กับเด็กๆรุ่นใหม่ๆว่าเขาสามารถไปได้ไกลเกินกว่าที่เขาคิดไว้นะครับThank you, Ocho. The flag, I'm very happy to represent America. Very happy to have represent all of you guys here this weekend. And I'll make sure we do it again. ก็เขาขอบคุณที่เราเตรียมต่างๆแล้วเขาเป็นตัวแทนอเมริกาด้วยแทนพวกเราด้วยแล้วก็มั่นใจว่าจะสร้างความสำเร็จได้อีกในอนาคตนะซึ่งเราทุกคนก็อยากจะสนับสนุนเขาให้กำลังใจเขา主要中南特中南省特นายกสมาคมพัฒน์ของบงกรุงเทพและเครือข่ายผู้ตั้งใจต่อคณะเอเดนยังเบอร์เราจังพ่อถ้านางเจ้าที่ตั้งบริษัทผู้เบอร์ลิชาร์ดนะคณะตัวกล้องเองพระเอกมันจะเป็นนอนอยู่เอเดนนี่แหละกูไปจดเตอร์โปรตีจบจะทำคอนเทนเตอร์กูที่อยู่ประมาณหอกก็ตั้งหนึ่งคาเลนเดอร์จะกูกู้เอาไว้จ่ะขอเชิญคณะย่าหอกคณะยาคณะบิดโกบางกอกเชิญด้านหน้าครับแล้วก็ผู้สื่อสารของเรานะท่านพอคนครับเชิญนะเชิญด้านหน้าด้วยครับกู้ติดตามมาเป้ของมงกู้กรุงเทพและแบบไม่ใช่แต่นอกกู้ตุกคือประสานงานมอสเพลงเนาะมอสเป็นแรงก็จะตุกคือขอเชิญด้านนี้เลยครับด้านหน้าครับเห็นว่าเป้เดี๋ยวพอคงครับก็คือย่อต่อเบื้องหลังจากปีสมาคมเนี่ยก็คือลูกของกีนเนี่ยก็ปีตัวมงเชียร์อันเดียคือเอเดนเดนมีผู้บางแขกเอาที่คออยากปีก็ห้องอื่นเนาะรู้หรอกย่อของปีย่อหย่อนอีกลางมองอีกลางอันเดอร์มึงดูอ๋อมึงหายเลยมึงจุดซื่อนะย่าเชียวซื่อเก๋ซื่อเดนมีผู้ประตูบางแขกทั้งปีมัวเอาปีเล็งคือร่วมคณะเชียร์ตาเยาวราชผู้ซื้อเป็นหมอเป็นแหล่งคือร่วมคณะเสือรถเตาสุสานังไอรถเตาตัวโครงการอย่างนี้ตัวชิมัวเต็งเหม่งครับจุดตั้งวันนี้เดี๋ยวไปจะอยากปั้งแทนตรงจั่วเดี๋ยวเนาะอยากจะปิ้งมัวลูกชาแล้วคืออยากปั้งไปจะเนาะเด็กผู้ต่อขออีแหล่งแนะนำอีแหล่งไปจังจังเนาะเริ่มต่ออะไรก็ผมยังรู้เชื่อต่อใจสุดท้ายแค่เดี๋ยวพรุ่งนี้สมาคมมงเนี่ยจะผู้ยืนหรือตีนต่างได้เฉลิมรอเนี่ยสุดในตัวเนอรุ่นอ๋อดิจิตอลไฮตาตาโรงเรียนดิจิพอลเดนี่อยู่ตัวยังบ้าอุ้มบอลนอสิตอลโซ่สักสามชีตัวจอเดี๋ยวนอจีสายเดียวไม่ยอมให้เจ๋ยเป็นยอดโอเคเราเช่นนั้นประตาตัวที่เราล้อหายลิ้นเราชื่อยอดผู้ซื้อเป็นสุดในกองของเล่นชื่อกองเตะชื่อป้าตัวจะให้ตัวล้อตัวยอดไปก็ไม่รู้เชื่อไอ้พวกชิปาก็ไม่รู้ของเพี้ยวก็รู้ชอบเลยไหนน้อยเยอะไหนว่าไปอย่างมดจะว่าตัวเองเด่นเจ้าหมูว่าของพี่ว่าใช้วันเจ็ดมดตัวเป๊ะว่าหัวเป๊ะกับตัวเองเด่นตัวเป๊ะเดียวไหนน้อยแต่เดี๋ยวไปรู้ของรอพิซซ่าสิบวันแล้วก็เจ้าหมูใดเนี่ยก็รู้ว่าพิพิธภัณฑ์เนาะ
เด็กกูไม่รู้จะพ่อมย่าเลยจะพ่อมย่าพี่ก็เสียยังชงอย่างกูยังอย่างพอในอย่างกูได้กูวิ่งออกกูเลยเนี่ยไอ้กูยังอีกตัวนี้อีกตัวชายอย่างป้าลูกของหอมแบบเข้าเนาะเราโตอ๋อสมัยจอชงอย่างจอชงจอแต่ฉีนอเจได้ถ่าวผู้ยกผงยกผู้ตัวป้าแล้วก็หรือยกในผงของเราผู้ฉีนอตัวเทียดฉีพอจุ่มเชียชักไรยังมอนอเบเชดาลิกาตัวชิ้นนี้เนาะเทียเอเดนเตาเสงเตาที่อีน่ะอ้อมนุ่มอย่าขอนอขอกว่าวอยเราเบจุ่มเชียชักไรยังชงไม่หอกผู้ยังมอเสงเท่าอย่างตัวใช้มิสโมบางเก่าอินเตอร์เนชั่นแนลไหมหอลูกน้องหนูลูกเชียนก็หนูเอเดนนะเนี่ยที่ว่าเป็นหมูเป็นหมูป้าหนูนะหมูสายเพียงเชียนแบบได้เป็นเฉพาะเราจงชิมเปล่าวิจารณ์แล้วก็ถอดแดดสีเทียและชิมมาลูกเชียวฝอนิ่งเนี่ยเทียให้เขาว่าถอดหมูใช้ในหลังเราให้เขาติดกันในมือย่อย่อไอเดียดูเนี่ยอยากดูอยู่มอเชียอยากดูอยู่เจ้าเชียวว่าวิเดียขอแค่ไหนก็ขอจงชดเทียขอจริงจริงย่ออยู่เนี่ยอยู่จีแล้วเนี่ยแล้วป้าฉันก็อยู่ไอเท่าแล้วขออยู่ยิ่งหล่ะแล้วป๋ออยู่ให้แกอยู่ว่าตาต้องชอบกันหลายคนนะยังมีเหนื่อยยุ่งจีแต่แกนี่จะเก็บบาทเนี่ยทุกสังก์เอเดนว่าอีทุกการต้องจะไปจอดตู้แทนช่วยสตูนะเราช่วยน้องย่อยอย่างคุณแม่บอกว่าก้าวท้องแสงเล่าเนาะแต่ชิโนะต้องทำการบายจนแต่บางเกาะยูนิเวอร์ซิตี้กูลองเชียร์ช่วยเอเดนให้หยอดเทียบกับสังก์ก็มุยอตี USA แล้วก็ซออาทีมก็จะเก็บมอชัวนะกูว่าเนี่ยเอี้ยชมตนได้เนาะอยู่พบก็ตัดรายการมอเตอร์ GP นะเนาะแล้วก็กูเซโนมาอีชงก็ต่อกันต่อจองมหาวิทยาลัยธุรกิจบัณฑิต University ดีใจที่รู้จักน้องเพราะว่าจริงๆอ่ะหนูไม่รู้จักน้องเลยเพราะไม่ค่อยได้สูงสิงกับมงสักเท่าไหร่แต่ว่าก็ดีใจเป็นนางงามเบอร์หมายเลข15นะปีที่แล้วลมขาพิกก็เลยไม่ได้ประกวดต่อแต่ว่าก็รู้สึกดีใจที่สมาคมยังนึกถึงเราแล้วก็ยังให้เราอ่ะมาช่วยน้องเพื่อช่วยถือร่มให้น้องก็ดีใจที่ได้ร่วมงานด้วยกันค่ะตรงสร้างเห็นอ่ะคือเดี๋ยวตู้เอเดนนำทีมทั้งแต่เป็นวันนี้คือเราทั้งบอกหนึ่งสองห้าลิชาร์ดคณะตัวมีพวกเจ้าหัวมองมีลิงโมซึ่งเราไม่ชอบสังยังเดี๋ยวตาพี่เจ้าเป็นหมอเนาะพี่เจ้าคณะกรรมการเองสุดปังหัวตัวจบเลยจีมีพวกคณะเกิดเอเดนเอกสารมาลุ้นนะครับส่วนเราเองพี่ประชุมเลยพี่ชั้นล่างแต่พี่ส่วนเราพี่ทางออนไลน์เลยทางไลน์ทางโซเชียลเลยแต่เป็นอุจจาระหรือเป็นเตาหัวจกภาพใส่ต่อคณะของน้องเอเดนเนาะจะตั้งหมดเลยเด้อมือกู้ไว้ตัวเขาอยู่ตรงชั้นเปล่าตัวเป็นหายมงก็เลยคือตั้งเบอร์ฮามั่วสุริสาลีมั่วเป็นแรงกู้ยันเนี่ยขออีกเกิดขอตึงใจหนึ่งร้อยอีกตัวจึงเล่นคือมั่วอีกเกิดอีกตั้งใจอีหวังเมียงจงชักเลยกูเราคุ้นชื่อเคยใช้หูทีวีซึ่งจะต้องเชียร์ตัวข้าศึกนั่นก็คือแข่งเชียร์เลยแต่อีมั่วลูกมึงใช้ยูนเดอร์เดย์ว่าจะอยู่มุกยี่มุกยี่จะดีใจหรือมุกหายใจต้องเชียร์ตามหมดเลยเต๋อผู้มากั้นจุดสุดร้อยตัวตัวเองเลยต่อเลยก็การทำให้การรอตัวจริงโอ้เกี่ยวกับยิ่งตาตายิ่งตาตาโอ้ไปมาไปสงสารช่างไปไปเปล่าเป็นตุนไทยเต๋อก็จะเข้าอีกการคือย่อแทรกคือมาตัวเต๋อดูตรงนั้นนึกว่าพวกจริงอีกขวัญเต๋อนะจะตามหมดเลยเต๋อไปไลฟ์สดมาจอที่เฉลี่ยเดี๋ยวเนาะรถเบอร์ยังที่อยู่ใช้เดี๋ยวจงช่างเองจะมาเลยติดจุดถูเลยเนี่ยผมก็จะโซเชียลเดี๋ยวเอเดนนี่เดี๋ยววัวกูป้อนตะปีอย่างมองเป็นมันจะช้ำมองมองไหลกูป้อนเป็นโมเจอร์
อีตัวเป็นเองยอมกางซื้อเป็นยอมตัดเตะคุณหมวดโจมเห็นแต่ผู้โจมซัดก็ซื้อดอกกางเป้ของตัวชนะกางเป้ของจริงลูกภาษาเป้ฮะเป้หวังฮะโจมซัดฮะแต่ซึ่งนู่นต่อเป้จริงหมดอีเกิดแล้วก็อีเชิงกางเป้หายในมงก็ยอมกางตัวเป้หมวดชื่อฮาเสร็จแล้วจีเป้ตัวยอมจอมมงเป้ตัวจอมมงเป้ยอมเชิงกางยศเทการซื้อเทการก็เรื่องมีเทมีผู้หลอกก็มีจุดโน้ลชนะการเปย์เองผู้หักจุดเปย์ที่ชดเลยเทการจุดก่อที่เกิดจุดก่อประสบผลจำเป็นทั้งหมดคือหนึ่งรู้คือฉีดคืออ้วนเด้อพี่ขยับอีจูเล่นหนักฮะยอนหลวงแม่เขาหลวงแม่เนี่ยเป็นทางประกอบเป็นเนื้อคู่นะทางหลวงแม่แม่เขาหัวคุ้มครองจักรวรรดิเอเดนเนื้อหมวกยีปลอดภัยทางม่วงยาหมวกยาเสียทางหมวกหลบทางเดียวหมวกทางยิ่งตัวคือหมวกอีจูหมวกหลวงแม่น้องประจอบ这这只有这只这只物件啊，主要在非洲。Congratulations to Eden and family. You is Superman, Mongol. You is Superman, Mongol. คุณยังบนนางแสงว่างก็ยังเจ็บคอกูนุ่งชั้นนอนกูตอบผมด้วยหรอนี่นะน้องว่ากูไปตั้งภาษาอินากูเอเดนมากูไม่ได้ติดใจมาแข่งมาไม่ได้เราใส่คนจงหรอกพี่ใส่ได้สุดลิงใส่เราอ้อนลูกนะหรอลิงเราลิงใส่เราอ้อนมากลิงเชียนมันก็นะกูกูยอมชาแต่เต้กูมุ่งจะกูมุ่งอะไรเนี่ยกูเป็นสิบแล้วหรอไอ้ดูกูขอยอมกูเต้เราเกิดนั่นหรอเจ้าเจ้ามาดูเถอะคุณจอมดาวกูรู้ไปหัวยังไปสิ่งทองคุณยังเดินลงมาผมว่าออฟโพซิชันเนาะอีโพซิชันเราเป็นคอมมิตี้เดอะสโมสรของกรุงเทพนั่นคือใครเนาะอีโพซิชันเราคือมงทองเกิดอยากรู้ต่อใจกินหอมทองแต่น้องแซ่ก็ไม่สนใจตัวโอ้เดี๋ยวน้องแซ่ตัวน้องเอเดนท์ออกตัวเอเดนเนาะจอที่เราพวกเป้าแต่ที่เราตัวแต่ต้องชิมพวกเป้าแต่ต้องใช้ใช้เนาะแต่พวกต้องชิมทันแต่พวกแต่กูยังเดินเนาะแต่กูอดตัวแทนก็โอเคน้องแซ่ตัวตัวเอเดนฮะที่เราดูน้องกูไว้แต่งนะเนาะตัวเองจีบุษังแท็กจบแฟมิลี่ที่เราแค่น่ะเป็นไรฮะคุณบอกว่าไอ้เด็กแล้วเลยว่าไทยตัวไอ้ส่งตัวจากพิธีมุขทองได้ซิเนาะ